నీ వల్ల హాస్టలే చేంజ్ చేయాల్సి వచ్చింది. Those were beautiful days. స్మిత వాట్ అ కేక్. మాకు ఇలాంటి కేక్ లండన్ లో కూడా దొరకదు. కాలేజ్ లో కూడా స్మిత బేకింగ్ గురించి తెలియని వాళ్ళే లేరు. అంత ఫేమస్ మేడం. ఓ వావ్ వండర్ఫుల్. అయితే మీరే బేకరీ స్టార్ట్ చేయొచ్చుగా. ఓ వావ్ ఆల్రెడీ స్టార్ట్ చేసావా? కానీ ఎలా? బేకరీ స్టార్ట్ చేయడానికి మార్గదర్శిలో తను చేసిన ఇన్వెస్ట్మెంట్స్ నుంచి 15 lakhs ఈజీగా అరేంజ్ అయ్యాయి. 15 lakhs? వావ్. అవును, బేకింగ్ చేయాలనే కోరిక నుండి ఒక ఉమెన్ ఆంటర్ప్రినియర్ గా నా ప్రయాణం మొదలైంది. నా ట్రూ ఫ్రెండ్ మార్గదర్శి చిట్ ఫండ్ లో పెట్టుబడి పెట్టడంతో. ట్రూ ఫ్రెండ్ జస్ట్ లైక్ మీ. ఎస్, జస్ట్ లైక్ యూ. మార్గదర్శి.